이곳은 i5 링크로 제어되는 산업용 초음파 세척기입니다. 공장 바닥에 설치된 모습이 보입니다. 작업자가 i5 링크 터치 패널을 눌러 초음파 세척 프로그램을 선택합니다. 설정이 간편합니다. i5 신호를 받은 세척기가 자동으로 작동하며 부드러운 증기가 올라오기 시작합니다. i5 링크가 제어하는 세척기 내부에서 초음파가 물결을 일으키며 세척이 진행됩니다. 세척이 진행되며 i5 패널의 상태 표시 등이 단계별로 바뀌는 모습입니다. 세척을 마친 기계가 자동으로 멈추고 작업자가 깨끗해진 부품을 확인합니다.